이미 헌법재판소에서 윤석열에 대해서 헌정사상 처음으로 국군 통수권자의 의무까지 위반했다고 했습니다. 국민들에게 총을 겨눴다고 했습니다. 여기에 동조하고 있는 세력은 발본색원해야 됩니다. 그게 정말 헌정 질서를 세우는 것입니다. 그런데 국민이 보기에는 그 재판을 담당하는 직위원 법관이나 그리고 대선과 관련돼서 이렇게 속전속결을 통해서 정치적 선택 내지 정치적 중립 의무를 위반했다는 그런 합리적 의심이 강하게 드는 것은 당연히 주권자 국민으로서는 궁금한 점을 알아야 하고 그것은 국회를 통해서 알 수 있는 것이 그게 바로 헌법의 견제 수단입니다.